วัสดีครับ ครับผม เอ้า เป็นมือกล้องให้พ่อเด้อบัดนี้ พูดยังไปยืนอยู่ซื่อนั่นก็ได้ เดี๋ยวแป๊บนึง เฮ้ย กบ ลาเห็น นั่น นั่น ขึ้นจักตัวนึงอ่ะ พ่อ ปลาไหล นะ หนูนะ เออ นั่น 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 เออ ตัวใหญ่ ตัวใหญ่อยู่ ว้า ปลาไหล โอ้ ปลา ได้บักหลายโตแล้ว หลายโตแล้ว แหม บัดเนี่ย ที่พ่อเอากล้องไปทั้งตัวทั้งเลยอยู่ล่ะ ครับ เอาโชว์เบิ่งกันนะคุณพ่อ ได้หลายปานใดแล้ว โอ้ย คักเลยพี่น้องเอ้ย พอได้อยู่ได้กินเนาะครับเนาะ ปาด ประมาณจักโลนี่ 2 โล 2 โลได้อยู่เนาะครับ 2 โล เออ ครับ บ่มีหยังหลายพี่น้อง แมคโครขุดปลาไหลซื่อๆ โอ้ หน้าตาก็เคร่งขรึมแท้เนาะ ลูกชายไว้เนาะ ว้า จะเข้มขรึมหลาย เยี่ยมๆ ไปนะแม่ลูกเอ้ย โอ้โห อย่ารอบาดนี่ สิเก่งได้หรือบ่เก่งได้เนาะ ลูกชาย นี่ครับผม เป็นพื้นที่เฮ็ดงานเนาะครับเนาะพี่น้อง จวบลงไป ว่า บ่ทันได้เก่งปานใด เอ้ย มันเต็มโปเลยลูก มันเต็มโปเลย เต็มบุ้งกีอาเนี้ยจ้ะ บาด ไปตื่นกล้องที่ได้บูแล้วพี่น้อง ว่าหันสาวหวามหวามอยู่ ให้โป้ ให้เอา ให้สองโป้เลยพี่น้องวันนี้ นี่นะครับพี่น้อง แต่ว่าก็เฮ็ดบ่ทันแล้วคักปานใดดอกครับผม อันนี้ครับ มื้อเนี้ย โอ้ มื้อนี้ได้ปลาไหล ติ โอ้ ปลาไหล โอ้ ต้มเป็ดปลาไหล เอิ้นพี่น้อง ครับ มากินต้มปลาไหลนำกันเด้อ จักหน่อยนี่ ครับ เดี๋ยวไปกินข้าว ครับ ครับ ผม กำลังต้มเป็ดมา มาเด้อพี่น้อง มากินข้าวนำกันเด้อบัดนี้เด้อ เอ้ย มากินข้าวไป มา มา แม่นบ่เด้อนี่ ใส่แนวกิน อยู่แนวกินมื้อนี้เฮา สามสี่วันมีแต่ร้านค้า โอ้ยเนาะ เอามีดมานำเนี่ย ต้มปลาไหลอีกแล้วพี่น้อง เออ ใส่ล่ะ ต้มปลาไหล ต้มปลาไหล ปาด ปลาไหลใหญ่ ปลาไหลใหญ่ ตัวเต็มสิบ โอ้ เครื่องหม้อ โอ้ย คักคักพี่น้อง คัก คันผู้ใดว่าบ่แซ่บนี่ไปโรงพยาบาลนี่เลย โอ้แหม วางสันติ มาแล้ว แล้วไอ้สิงห์อะ หนึ่ง สอง สาม สี่ ครับ ห้า หก เจ็ด แปด ของแท้ครับ ของแท้ 10 11 12 โอ้โห สุดยอด สุดยอด แม่นบ่กว้างไง กูได้แกะกล้อง แม่นไว้ก่อน แม่น เออ ว่ามันช่องคือเนี่ย สายเขียว รอ กันไปผ่าอย่างดี คักคัก แต่ว่าเฮาสินั่งพื้นเนี่ย กินแต่ทั้งโต๊ะเนี่ย เฮานั่งพื้น ยืน โอ้ย ยืน เบิ่งตัวนี้ เบิ่งตัวนี้ โอ้โห ปาดโอ้ย เปียเอ้ย เห็นบ่หลุด โอ้ย พี่น้องเอ้ย เปียบ่คักเลย ปาด ใส่เหมือนได้สิให้บักพริกอะ โอ้ย มันกินบ่ได้ดอก มันกินบ่ได้ดอกปานนั้น กินเหมือนดอก เอาขึ้นไว้เนี่ย หลายโพด หลายโพด มัน เฮ้ย ตั้งนี่ไม่ได้แนวบ่เนี่ย หลายโพด ฮะ เอาออกแนว เอาออกแนวพริก สิเฮ็ดหยังครับนี่ เฮ็ดแจ่วไทย ไทยเอาออกแน่น่ะ โอ้ ปาด มันบ่ มันบ่ให้เราต้องกินเบิดเด้ บ่ให้เรากินเบิดอีหลี โอ้ย แต่ว่าก็ได้เนาะ เตรียมถ้วยกันเนี่ย พี่น้องเอ้ย บ่ธรรมดาเด้ โอ้ย เบิดบ้านของเพิ่นเนี่ย ท่อน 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 ต้องมีการท่อนขึ้นอีก ท่อน เฮ็ดให้มีท่อน โอ้โห ทางไปมันนั่นคือดอกบ่หลายปานใดดอก แจ่วกัน โอ้ มาพี่น้องมาม่วนนำกันครับผม มันม่วนเลยมื้อเนี่ย มันผงชูรสกับแจ่วอยู่นำกันเด้อ เอิ้นมา เอิ้นมา พี่น้องเอ้ย พอแล้วเฮ้ย พอแล้ว ปรุงมันนี่ มัดไว้ ฝากไว้ บักนาวมาสองหน่วยแล้วพี่น้องเอ้ย แต่มันบ่สมย้อน ปาดโถ่ นี่ครับ พี่น้องเฮา เนี่ย ต้มปลาไหลใส่ เอา เอา ใบม่อนบ่มื้อนี่ ใส่ ใส่ใบม่อนมาบ่มื้อนี่ ม่อนกี่คันไปเก็บได้ แต่ว่าอันหอมมาไปถาเอาจ้า ครับ คุณนะ คุณครับผม เอาเรื่องหน้ากระดานเข้าบ้านเนี่ย เอามาลูก เขาไปลองชิมมันกันเอา นั่งลง นี่นี่นี่ มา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  เอาจัดไป ลองมันกันนะลูก เลยเหรอ ซิมน้ำมันกันนะ มันแซ่บปะ แซ่บปะ แซ่บ จะว่าขะลำน้ำกินตอนแล้วลอง เอาเข้ากล้องเลย เข้ากล้อง เฮ็ดจังได๋เนาะบาดนี้เนาะ มันก็บ่มีแนวนั่งเนาะบาดนี้ สินั่งกับพื้นหั่นติ แม่น แบบนี้เลยลูกทุ่งเลย ซิมมันกันนะลูก แซ่บบ่ แซ่บบ่ เราไปสั่นหัวเข่ากิน เลี้ยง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  แซ่บบ่เนาะวะ เลี้ยงเนี่ย เป็นไงลูก เลี้ยงไปจ้า โอ้ แซ่บ โอ้ แซ่บ เอาเขา เอาเขา เขา เออ กล้องเขามาใส่ ลูกชายก็หิวข้าว พ่อลูกชายดีบ่เนี่ย กินเลย กินเลย เล็กน้อยเนาะ นั่นแหละ เอามาใส่แก้วเดียวกันนะ ห้าเหมือนกันเว้ย โดนคู่กันบ่ เดี๋ยวกล้องนี่ กล้องแกกล้องดิ สิยืนกินหั่นติลูก คือบ่นั่ง นั่งลงจักหน่อยได้บ่หั่น บ่นั่ง แซ่บบ่ลูก แซ่บบ่ แซ่บ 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 ให้ เอาให้จักโปะลูก รสชาติมัน ให้จักโปะ สองโปะ ให้จักโปะ วัดไปยุงอยู่ข้างหลัง โอ้ ตอนนี้พ่อหนูจักรสชาติไปได้อยู่ครับพี่น้อง กำลังซิมอยู่ ก็เลยบ่ทันได้ยกโปะให้อยู่ เอาแซ่บๆครับ มาม่วนนำกันนะครับพี่น้องเด้อ ไป เออ พี่น้องมันไปทางไหนสะเบิดเนาะไปเนาะ ครับ ครับ สิกินอยู่ ไปยังตู้เนี่ย เดี๋ยวบาดเนี่ย เดี๋ยวล่ะ ขวานมันนั่งก็ได้ กินข้าวเย็นแหละครับ มื้อเย็นไง มันใหญ่ปะล่ะเนี่ย ปาดโอ้ ผักตัวนี้ไหม ไปโรงพยาบาลกันไปเลยมั้งเสีย ไปจ้าวะ มันฮ้อนจังสิ อันผู้เฒ่าผู้แก่เพิ่นว่าในก่อนเด็กน้อยว่าจะไปกินหางว่าสิคือว่าในก่อน เลือดดังออก เลือดดังสิออกสิ ตับก่อนไง หัวแบบใด ไม่เดี๋ยวก็จะกินว่ามันจับหาง เอามันขึ้นเหรอ ผู้เฒ่าก็เลยชัวร์ไว้ หางปลาไหลใหญ่ครับพี่น้อง ปาดโอ้ ให้หมอยังเด้อ ตับก่อนไงไปให้ ให้หมอยัง นี่ไงไม่ได้ตับไปให้นี่ไงไปกินร่วมกันนี่ไหมนี่ก็ได้กินตัวน้อยไหม เข้ามา เข้ามา มันเป็นของส่วนตัว มันบ่ได้ มาครับมา เพราะว่าหยังมัน เออ ผู้เจ้าของเพิ่นมาบอก ผู้เจ้าของสาเนี่ยเพิ่นหัวมากิน แล้วคือว่าจังได๋ เจ้าของสาเพิ่นมาบอก แม่น เพิ่นบอกเจ้ายางมาเนี่ย ผมว่ามันตะหน่อย หัวมาบอกยกปลาไหลอยู่นี่ แล้วว่าปลาไหลอยู่นี่ มีไหม โอ้ ตะหน่อยขนาดนั้น เห็นยังเสือ มันหวง โอ้ บอกกันเสียก็บอกกันนั่น ก็บอกกันปัน ผู้เจ้าของหลุมเขาน่ะ เดี๋ยวข่อยจะมาหาอีกทีหนึ่งอยู่ ข่อยจะมาหาใหม่อีกอยู่ เดี๋ยวพาชวนเราไปหาแข้งปลาไหลว่ะ แล้วหัวเจ้าหม่องหั้นหม่องนี้ มันมีปลาไหลหม่องนี้ มันบ่มีนะบางทีนะ เอาที่นี่มัน ก็ดูดหัวปลาไหลดีกว่ากันนะ โอ้ยยอดที่หัวที่หนูแม่นี่นะ นี่นะ แม่มีปลาไหลที่หัวที่หนู เอาบ่วงมาหาหนู มื้ออื่นกินขอหนู ไม่อยู่นี่ บ่นี่มึงไม่เกี่ยวเลย โอ้ จะคั่วกับจะเฝ้าเฮ็ดแล้วต้มมัน เออ ว่าอย่างนั้นสิ ผมก็ว่าสิว่าอยู่ดิ ถ้าจำสิบ่ได้มากินอีกก็ได้ บ่ได้กินขอหนู แต่ว่ากันก็สิบ่ให้มันเห็นมันแล้ว สิว่าอยู่ ตอนนั้นไปจกกอไผ่แล้วก็ยังย่างขึ้นมา เอาไปเดี๋ยวนี้ มากินไหม ได้ล่ะ ยังตักไว้ ลูกชายก็ปอด ตักไว้ มันนี่ธรรมดาตัวมันเขาไปปั่นเอาเลย ยกเอา ยกปั่นเอาครับแล้วน้องบัวกินลูก บัวที่ อ๋อ ไปให้เพิ่นกินเถอะนะ นี่น้องบัว เอาไปให้เพิ่นตัว เอาไปเลี้ยงเพิ่นเลี้ยง บัวเป็นบัว เลี้ยงเพิ่น ครับพี่น้อง ม่วนๆ นำกันครับผม ลูกไส้เขาดีบ่ครับพี่น้อง เอาแล้ว ป๊าด เบิ่ง เอาไปสู้ดิ น้ำพริกพี่น้องเอ้ย แต่แซ่บเขาอีหลีดิ ตักมานั่น คือหม้อนั่น ตักมากิน ลูกไส้ก็หิวข้าวบ่ครับ นำลูกนำ เอาจัดไป เข้าไปเลย เอาหม้อนั่น ไปหัด เอาหม้อเดี๋ยวส่งงานก่อน หาที่ผู้ม่านน้ำก้นนี่ เออ ว่าก็มีหรอกกินหรอก ก็ยังรู้ถึงหลายอยู่เสร็จแล้ว โอ้ ต้มปลาไหลใหญ่ บ่มันแปร 2 กิโลพอดีมื้อเนี่ย ตาใด 2 โลกว่า เดี๋ยว 2 โลกว่าอยู่นั่นวะ นั่นละ ของเจ้าข่อยเอามาเอาเด้อ มันบ่ล่ะ โอ้ ครับ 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 ถุงหมานของพันศักดิ์อะ ว่าตั้งแต่พายมายามใดหมานยามนั้นโลด ผมซื้อแล้วพันศักดิ์น่ะ ครับผม เอา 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 เจ้าของออกมาแล้ว ครับ กำลังเขาคิวกินน้ำอยู่นี่ หลังจากที่กินข้าวเรียบร้อยแล้วครับพี่น้อง ต้มปลาไหลใหญ่ ได้ลูกไส้ขึ้นเบิ่งกันนะ ได้หรือบ่ได้เนาะ นี่นะครับ เออ เช้านี้ก็เบิดแล้วเนาะ กินพี่น้องเอ้ยเนาะ แม่มาเก็บเอาเนี่ยพี่น้องเนี่ย ปาดโถ หลายนี่พี่น้อง เฮีย นี่ครับ น่ะ บ้า ครับ พี่น้องเอ้ย บัดเนี่ย ลูกชายนายพัน ครับ แมคโครโก้แหละครับ นี่ครับ คือพื้นที่ที่เฮ็ดงานผ่านมาเนาะครับเนาะ โอ้ นี่นะครับ คนสรุปมื้อนี้ ครับผม โอ้ เรียบร้อยแล้วครับพี่น้อง เบิ่งกันนะ ได้หลายปานใดเนาะ มื้อนี้ลูกไส้ปานใดเนาะ ไปเบิ่งกันนะ ต้มกินก็ต้มพี่น้อง แต่ว่าจะห่อแม่บ้านก็ห่อดิบัดนี้ ปลาเด็กตัวลูก ฮะ โอ้ นี่ครับพี่น้อง เฮ้ย มันจักสองตัว ฮะ จักตัว หลายตัวอยู่ หลายตัวอยู่ เอาคนไปเนาะ ครับ ก็สิลาพ่อแม่พี่น้องครับผม เทิงเจ้าของสานำแน่ แต่งงานเรียบร้อยแล้วครับ นะครับเนาะ ผลงานมื้อนี้ บ้า สาหน่วยบักใหญ่เลยพี่น้องเอ้ย บัด อันนี้ก็แต่งฝั่งแต่งคู สาอิหยังเรียบร้อยเบิดทุกอย่างทุกแนวแหละครับผม ก็สิลาพ่อแม่พี่น้องเนาะครับเนาะ อันนี้ก็เฮ็ดให้มันเรียบร้อยอย่างดีแล้วล่ะ สำหรับสาหน่วยนี่ หมานปลาไหล เป็นคือหมานแต่ปลาไหลเถอะบุ ครับผม ก็สำหรับตอนนี้ก็ขอฝากไว้ส่ำนี้เนาะครับเนาะ ขอบคุณหลายๆครับที่ติดตามและรับชมครับผม สู้ต่อไปคือเก่าเลยพี่น้อง พุดมึงลูกไส้นี่มัน เป็นหยังมันเป็นหยัง กำไมโคก็ได้